ప్రభు పేరిట మీకు అందరికీ వందనాలు. ఈరోజు మనం దేవుని వాక్యం చదువుకుందాం. కీర్తన గ్రంథం 1వ అధ్యాయం నుంచి చివరి వరకు చదువుకుందాం. దృష్టుల ఆలోచన చొప్పున నడువక, పాపుల మార్గమున నిల్వక, అపహాస్యులు కూర్చుండు చోటున కూర్చుండక, యెహోవా ధర్మశాస్త్రమునందు ఆనందించు దీవారాత్రులు దానిని ధ్యానించువాడు ధన్యుడు. అతడు నీటి కాలువ వలె యోరాను నాటబడినది, ఆకు వాడక తన కాలమందు ఫలమిచ్చు చెట్టు వలె నుండును. అతడు చేయునదంతయు సఫలమగు. దృష్టులు అలాగును నుడక, గాలి చెదరగొట్టు పొట్టువలె నుందురు. కాబట్టి న్యాయ విమర్శలో దృష్టులను, నీతిమంతుల సభలో పాపులను నిలువరు. నీతిమంతుల మార్గము యెహోవాకు తెలియను, దృష్టుల మార్గము నాశనమునకు నుండును. ఇటు వాక్యం మన హృదయంలో ఫలింపజేయునుగాక. ఆమేన్.